އެއީ ރަޙްމަތުގެ ނަބިއްޔާއަކީ. އެހެންވެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް މުޝްރިކުންގެ ފަރާތުން ލިބުނު އަނިޔާތަކާ، ދުއްތުރާތަކާ، މަލާމާތާ ފުރައްސާރައިގެ ސަބަބުން ފަރުބަދައިގެ މަލާއިކަތާ ވަޑައިގެން ދަންނަވަނީ، ކަލޭގެފާނު އިޒުނަ ދެއްވައިފި ނަމަ، މި ދެ ފަރުބަދަ ދޭތެރެއަށްލާ ފިއްތާލާފަ އެމީހުން ނައްތާލަފާނަމޭ. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ނޫނެކޭ، އެހެން ހައްދަވާނެ ކަމެއް ނެތޭ، އެބައިމީހުންނަށް އަދި ނުވިސްނެނީއޭ، އެބައިމީހުންނަށް ތެދުމަގު ދައްކަވާނދޭ. ތެދުމަގު ލިބިއްޖެނަމަ އެބައިމީހުން ރަނގަޅުވާނެ ކަމުގެ އުއްމީދު، ރަޙްމަތް، އެމީހުންނަށް ހަމްދަރްދީ، އަނިޔާ ލިބުނު ޙާލުގަވެސް. އެއީ ރަޙްމަތުގެ ނަބިއްޔާއަކީ. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވަނީ، وما أرسلناك إلا رحمة للعالمين. ޢާލަމްތަކަށް ރަޙްމަތެއް ކަމުގަ މެނުވީ ތިމަންރަސްކަލާނގެ އެކަލޭގެފާނު ނުފޮނުވަމޭ. ޢާލަމްތަކަށް، އެކަލޭގެފާނު އުއްމަތުގެ އެންމެނަށް ހުރިހާ. އަދި މާދަމާއަކީ ބަރަކާތްތެރި ހުކުރު ދުވަސް. ހުކުރު ދުވަހުގަ އެ ރަޙްމަތުގެ ނަބިއްޔާ އަޅުގަނޑުމެންގެ ސާހިބާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އޭގެ ފައިދާ އަޅުގަނޑުމެންނަށް ޤިޔާމަތްދުވަހު ބޮޑުތަނުން ލިބޭނެ ކަމެއް. اللهم صل على محمد. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.